মাতরাম আমরার স্টুডেন্ট ভাই বইন যেরা আইছইন নাকি, বা যেরা আইরা বাংলাদেশ থাকি, সিলেট থাকি লন্ডন, আপনারা আইবার আগে আপনে একবার অ্যাটলিস্ট মানে থাকার জাগাটা ব্যবস্থা করবা, আর খানির ব্যবস্থা করবা, বুঝছইন নি? আর লন্ডন আইলেও যেন ভাই খালি লাইফ আর life, good life, ইলা কিচ্ছু নাই, বুঝছইন নি? আমিও আছি ইখানো, আমি কাম করি খাওয়া লাগের, আমি সপ্তাহ 7 দিন কাম করি খাওয়া লাগের, ইউনিফর্ম ফিন্দিয়া 7 দিন আমি কাম করা লাগের, বুঝছইন নি? অউ যে সময় দেশো যাই আমরা মনো করো কেউ একদিন দুই দিন আমরা ফিন্দি বালা কাপড়, কিন্তু যে কাপড় ফিনি 5 বছর 7 বছর বাদে অউ কাপড় আমরা ফিন্দি গিয়া দেশো। সালাম আলাইকুম। আজকে আমি থুড়া মাতরাম আমরার স্টুডেন্ট ভাই বইন যেরা আইছইন নাকি, বা যেরা আইরা বাংলাদেশ থাকি, সিলেট থাকি লন্ডন। তো মেইন জিনিস অইছে গিয়া, দেখউক্কা আপনারা, আপনারা মনো কররা যেন মনো করউক্কা অখন তো ইজি অইগেছে। আগে মনো করউক্কা এক সময় আছিল যেন লন্ডন থাকি দামান গেলে চেয়ারম্যান মেম্বারর ফুড়ি বা আছইন বড়লোক ফুড়ি, সুন্দর ফুড়ি দেখিয়া যেছায় মনো করউক্কা বিয়া করতো বা জো করতো, বুঝছইন নি? বাট একটা জিনিস মনো রাখইন যান, যেন তারা যে সময় বিয়া করিয়া লইয়া আইতো তারা মেয়েটারে, তারা কিন্তু একটা ব্যাকআপ থাকতো, যেন তারা আইয়া হারলে তারার থাকার জাগা আছে, খাওয়ার জাগা আছে। আপনারা অখন তো আলহামদুলিল্লাহ আপনারা সুযোগ সুবিধা বালা দিছে, পড়ার বিষয়ে আপনারা আইতা, বাট আইবার আগে আপনারা একটা জিনিস চিন্তা করইন যান, বুঝছইন নি? ই দেশর মাঝে মনো করউক্কা আপনারে তিন বেলা মানষে খাইবার দিলাইবো, বুঝছইন নি? কিন্তু আপনে যদি কইন বুলে, "ভাই, আমারে একটা সপ্তাহ রাখবায়", ভাই, কেউ রাখতো নায়, বুঝছইন নি? আমি ডেইলি, ডেইলি আমি কম অইলে মনো করউক্কা আমি 5টা থাকি 7টা phone call receive করি, "ভাই, আমারে থুড়া কামর ব্যবস্থা করিয়া দেও, ভাই, আমারে থুড়া থাকার ব্যবস্থা করিয়া দেও, ভাই, আমার অলা বিপদ, ভাই, আমার ওয়াইফরে লইয়া আইছি, অলা আমার ওয়াইফর শরীর খারাপ, ভাই, থাকার জাগা নাই, ভাই, আমি অইন্য টাউনো থাকি, বাট আমি কাম করমু গিয়া, কুনু প্রবলেম নাই, বাট আমার থাকার জাগা নাই।" ভাই, কত অইলে কি, ই দেশর থাকার জাগাটা ভাই খুব লিমিটেড। আমি যে ঘরো থাকি ভাই, আমার এক মেয়ে, আমরা তিন বেডরুম, দুই বেডরুমর ঘর, বাট কত অইলো গিয়া একটা সিটিং রুম, একটা বেডরুম, দুইটা বেডরুম, একটা সিটিং রুম, একটা বাথরুম আর একটা কিচেন, বুঝছইন নি? তো আপনারে যদি আমি সিটিং রুমো রাখবার জাগা দেই, তে মনো করউক্কা ঘুম থাকি উঠিয়া আমার মেয়ে স্কুলো যাইতো, তাই রেডি অইতো, তাই নাস্তা খাইতো, বা এক সময় তাই খানি খাইতো বইয়া, বেডরুমো তো বইয়া তো আর ভাত খাওয়া যায় না, বুঝছইন নি? তো অনেক মানুষ আছইন, যেমন আমার পরিচিত কিছু মানুষ আছইন, আমার উপরে বেজার অইগেছইন তারা, যেন আমি তারারে, তারা ফোন করইন, আমি ফোন ধরি না। ভাই, আমি ট্যাক্সি ড্রাইভার, আমার জব দিছে, আমি বইছি, বইয়া মাতরাম আপনারার লগে। বা কথার মাঝে কথা অইলো কি ভাই, আপনারা বিফোর, আপনারা আইবার আগে আপনে একবার অ্যাটলিস্ট মানে থাকার জাগাটা ব্যবস্থা করবা, আর খানির ব্যবস্থা করবা, বুঝছইন নি? আর লন্ডন আইলেও যেন ভাই খালি লাইফ আর life, good life, ইলা কিচ্ছু নাই, বুঝছইন নি? আমিও আছি ইখানো, আমি কাম করি খাওয়া লাগের, আমি সপ্তাহ 7 দিন কাম করি খাওয়া লাগের, ইউনিফর্ম ফিন্দিয়া 7 দিন আমি কাম করা লাগের, বুঝছইন নি? অউ যে সময় দেশো যাই আমরা মনো করো কেউ একদিন দুই দিন আমরা ফিন্দি বালা কাপড়, কিন্তু যে কাপড় ফিনি 5 বছর 7 বছর বাদে অউ কাপড় আমরা ফিন্দি গিয়া দেশো, বুঝছইন নি? ইটা শরমর কিচ্ছু নাই ভাই। আর লন্ডন আইলেও যেন মনো করউক্কা খালি হ্যাপি লাইফ আর গুড লাইফ, বুঝছইন নি? যেরা আইছইন এনতানরে জিকাইন যান, জিকাই একটা এক্সপিরিয়েন্স লইয়া তার বাদে আইন যান, বেজার অইন না যান আমার কথায়, বুঝছইন নি? আসসালামু আলাইকুম।